불쌍할 손을 씻니여 하늘을 쓴 김미일씨라 인지 갔다 언제 올까 오란방이 변하여서 평지가 될지 다시 올까 다시 올깃이 마열하다 평평에 그린 달기 깨울 적에 다시 올까 불쌍할 손을 씻니여 가려는 순김미일씨라 철꽃에 굽는 생화 무릎에 대동자를 이룰 맡기고 가들 한 마르가 사든 방울 피 방어 굽목들 양식을 고보 허고 악의 악심이 몬 실성을 먹고 가며 수고하고 갈 길 어떠산 왕턴 길을 아니 갈 길 못된 은하 구사장에 작별하고 신사장에 호대하고 앱문 밖을 승낙승이 없든 구승이 진도 헝허한다 은하석강 두서른세강 칠성강 두서른세강 대중강 두서른세강 아랑강을 건너갈 길 폭풍한 설산 마을암에 손발이 시려이 희가며 심리선상에 나무들다리에 건너갈 길 아든가다 흐방뒤방 뭐라 걸지 높은데나 낮아 어디군 낮은 년은 높아지 악망허꾸라 구름 밖에